హాయ్ ఫ్రెండ్స్, బాగున్నారా? మన అమ్మమ్మ సలహాలు, అమ్మ సూచనలకి స్వాగతం. నా పేరు మాధవి. ఈ రోజుల్లో రాత్రిపూట నిద్ర పట్టక బాధపడేవారు చాలామందే ఉన్నారండి. రకరకాల కారణాల వల్ల రాత్రిపూట నిద్రను కోల్పోతున్నారు. రోజు రాత్రి పడుకునే ముందు మీరు అనుకునే ఉండుంటారు, భగవంతుడా, ఈరోజైనా హాయిగా నిద్ర పడితే బాగుండు, ఎలుగొచ్చేంత వరకు మెలకు రాకుండా గాఢమైన నిద్ర పడితే బాగుండును అని. ఈరోజు నేను మీకు గాఢమైన నిద్ర పట్టడానికి ఒక ఉపాయం చెప్తాను. అదేమీ లేదండి, ప్రకృతి మనకి ఇచ్చిన ఒక వరం. అవే ఈ వేప పువ్వులు. ఈ వేప పువ్వుల్ని రోజు మీరు రాత్రి పడుకునే ముందు ఒక 5 లేదా 6 వేప పువ్వులు తీసుకుని శుభ్రంగా కడిగి నోట్లో పెట్టుకుని చప్పరిస్తూ ఆ వచ్చిన రసాన్ని మింగుతూ ఉంటే మీకు బాగా నిద్ర పట్టేస్తుంది. ఎంత అంటే గాఢమైన నిద్ర పడుతుంది అన్నమాట. ఈ వేప పువ్వులు వనమూలికలమ్మే ఏ షాపులోనైనా దొరుకుతాయండి. ముందుగా ఒక 50 గ్రాములు తెచ్చుకుని వాడి చూడండి. నేనైతే ఎప్పుడు వీటిని నా బెడ్ పక్కనే పెట్టుకుంటానండి. ఎప్పుడు నాకు నిద్ర పట్టకపోతే అప్పుడు ఒక 5 లేదా 6 వేప పువ్వులు తీసుకొని చప్పలిస్తూ పడుకుంటాను. అప్పుడు చాలా బాగా నిద్ర పడుతుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. మీకు కానీ నిద్ర బాగా పడితే నాకు తప్పకుండా కామెంట్ చేయడం మాత్రం మర్చిపోకండి. మీరు చేసే కామెంట్ ఇంకొక నలుగురికి ఉపయోగపడుతుందండి. మీరు కామెంట్ చేయడం వల్ల నా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. Thank you for watching.